তো আমরা এখন উপস্থিত আছি উসমান মেডিকেল। উসমান মেডিকেলো প্রত্যেক দিন সকালে ফয়জুল করিম স্যারে দেখইন। ফয়জুল করিম স্যার সম্পর্কে বিস্তারিত কওয়ার কুনু দরকারও নাই, কারণ ফয়জুল করিম স্যার হাড্ডির ডাক্তার, আপনারা সবে জানইন। আর ফয়জুল করিম স্যারর যোগ্যতা সম্পর্কেও কারোর অজানা নাই, যার কারণে ফয়জুল স্যার সম্পর্কে আর বেশি কওয়াত যাইয়ার না। তবে আপনাইনতর লাগি আরেকটা সুসংবাদ অইলো, এই মেডিকেলো সৌরভ সূত্রধর স্যারে ডেইলি বিকালে দেখইন। তাইন অইলা ডায়াবেটিস যে আমরা কই, গ্রাম্য ভাষায় যে সুগার কই, সুগারর ডাক্তার তাইন। তো তাইন মানে ডায়াবেটিস স্পেশালিস্ট আর কি। তো তাইন ইখানো ডেইলি বিকালে রুগী দেখইন। তো আপনারা যারা মনে করইন তানরে দেখাইতা ইচ্ছুক, আপনারা নিচে দেওয়া যে স্ক্রিনো একটা নম্বর দেখতরা, অউ নম্বরে যোগাযোগ করিয়া টোকন অ্যাডভান্স লইতা পারবা, ফয়জুল করিম স্যাররও টোকন লইতা পারবা, লইয়া আপনারা দেখাইতা পারবা। তো আপনাইনতর লাগি সুবিধা অইলো, মানে করিমগঞ্জবাসীর লাগি সুবিধা অইলো, সেটেলমেন্ট বা করিমগঞ্জর আশপাশে ফকিরবাজার ইত্যাদি যে ভাইয়াইন অকল বসবাস কররা, আপনাইনতর লাগিয়া হাদারগ্রাম বা আরও যে আশপাশ আছইন, আপনাইনতর লাগি সুবিধা অইলো যে আপনারা এই দুই স্যাররে ডেইলি পাইবা ইখানো। ধন্যবাদ দিয়ার এই মেডিকেলর ওনার যেইন তানরে, যে তাইন মোটামুটি আপনাইনতর চাহিদা মিটাইছইন। পূজা দাস কইয়া আরোজন ম্যাম, তাইন বাইচ্চারার ডাক্তার, প্রত্যেক সোমবারে অখানো উপস্থিত থাকইন। কুন সময় উপস্থিত থাকইন, কয়টা থাকি পেশেন্ট দেখইন, সব বিস্তারিত আপনারা পাইলিবা নিচে দেওয়া যে স্ক্রিনো যে নম্বর দেখতরা নম্বরে, এই নম্বরে যোগাযোগ করিয়া এই পূজা ম্যাডামরও আপনারা টোকন লইতা পারবা। তো আপনাইনতর লাগি সব সুবিধা ইখানো খোলা আছে, আপনারা আইবা আর নিচে দেওয়া স্ক্রিনো যোগাযোগ করবা, আরও বিস্তারিত জানার থাকলে আপনারা জানবা। এত সময় আমি আপনার মেডিকেল সম্পর্কে, মেডিকেলো কিতা কিতা আছে, কিতা কিতা সুবিধা আছে, কে কে ডাক্তার আইবা না আইবা, অতা সম্পর্কে কইছি। এখন তো মানষর চাহিদা বাড়িবো আপনার ইখানো আইয়া দেখাইতা করি, হ্যাঁ? এখন আপনার ইখানোর অ্যাড্রেস মানষে পাইতো কিলা, আপনার ইখান কুন জাগাত অবস্থিত? আমার উসমান মেডিকেল স্টোর, ইটা settlement road, Maijdi. Maijdi. Opposite BSF camp road. আচ্ছা, আচ্ছা। মাইজদিত আইয়া আপনে অখানো বড় বোর্ড লাগাইল আছে, বা BSF camp road কইলে সবে চিনইন। চিনইন। যে opposite BSF camp road. আচ্ছা, আচ্ছা। আচ্ছা, ঠিক আছে। এমনে দর্শক অকলর উদ্দেশ্যে কিছু কইবা নি? আমি অটাউ কইতে চাইমু, আপনারার যখন যেটার প্রয়োজন আছে, অউ নিচে দেওয়া নাম্বারো যোগাযোগ করবা। যখন যে ডাক্তারর বিষয়ে জানতা, আপনারা যোগাযোগ করতে পারবা। যোগাযোগ করলে আপনারা সব কিছু জানতে পারবা। ঠিক আছে। এই ফোন নম্বরটা আপনার কাছে থাকে নি? জি। ঠিক আছে, তাইলে তো আর কুনু অসুবিধা নাই। ভাইর কাছে, ভাই তান নিজর ফোন নম্বর দিছইন, তাইন নিজে রিসিভ করবা। তো আপনারা সুবিধা অসুবিধায় যোগাযোগ করতা পারবা। ধন্যবাদ।